一天一天一日夜夜面对面，既相处也同眠。一点一点逐渐逐渐变发现，纵相对却无言。静静默默望着熟悉的背面，一幻身影原来离我多么的远，像天涯那一段没法行前一寸。终于都有天，当你站在前面，但我分不出这张是谁的脸。我留着你在身边，心仍然很远，我想伸手拉近点，竟捉不到那边，就欠一点点，但这一点点却很远。我想伸手拉近点，竟捉不到那边，就欠一点点，但这一点点很远。Hello， 永杰，而家你得到30000元，你今次就有机会了吓。不如我哋听听评审俾你嘅意见。好啊。其实唔差嘅，不过呢首歌《这么近那么远》，其实系要有一种痛。我係咪 feel 到好痛咯？不過我中意你個 verse， 但係咧你個 chorus 咧，我嫌哭腔多咗少少。我承接阿 Harry 所講嘅痛，係啊，呢首歌咧嗰個痛好緊要。而家咧你俾我感覺咧就係未唱到呢一種痛，但係咧以你無論外形啦、你嘅聲音啦、你嘅力量啦、你嘅音樂感啦，我覺得係絕對有潛質嘅。Thank you, thank you.是啊，我想講咧，你有啲似陳友哥哥啊。係我，係我海選嘅時候，監製已經話我係陳友哥哥啦。所以咧唔緊要啊，你一定有機會，因為佢退咗休啦。咁咧，亦跟住你就接棒噶啦。唔係，你就可以去溫馬嗰度繼續咁樣。接棒咗。Thank you, thank you, thank you.